నేను మీ సింగర్ దీపక్ బ్లూ అండ్ ఇప్పుడు రీసెంట్గా రిలీజ్ అయిన పుష్ప పుష్ప పాట మీ అందరికీ చాలా నచ్చి మీరు పెద్ద హిట్ చేశారు ఐఎమ్ సో థ్యాంక్ఫుల్ ఫర్ దాట్ అండ్ కీప్ ఇట్ గోయింగ్ అల్లు అర్జున్ గారు ఐకాన్ స్టార్ అన్నది ఐ థింక్ ఇట్స్ ద పర్ఫెక్ట్ పర్ఫెక్ట్ నేమ్ అండ్ ఈ పుష్ప పాటలో ఆ ఒక వన్ మినిట్ ఆ ఒక హుక్ స్టెప్ తోటి అంత పెద్ద రీచ్ అయింది అండ్ ఐ థింక్ హీస్ వన్ ఆఫ్ ద మోస్ట్ ఐ వుడ్ సే ద మోస్ట్ స్వాగ్ యాక్టర్ ఇన్ ది ఇండస్ట్రీ అంటే అల్లు అర్జున్ గారు అండ్ ఐఎమ్ సో సో హ్యాపీ టు అ సాంగ్ ఇన్ పుష్ప టూ ఫర్ డిఎస్పి గారు రాక్ స్టార్ ఎనర్జీ ఇవన్నీ ఐ థింక్ ఈ వర్డ్స్ వెంటేనే డిఎస్పి గారు హీ కమ్స్ ఇన్ టు ద ఫ్రేమ్ అండ్ నాకు డిఎస్పి గారితో వర్క్ చేసింది చాలా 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 ఒక ఒక పెద్ద ఐ థింక్ ఇట్స్ అ బిగ్ ఆనర్ ఫర్ మీ ఎందుకంటే నాకు ఫస్ట్ పాట సార్కి లవ్ దెబ్బ అన్న పాట నాన్నకు ప్రేమతో పాడింది అది అంత పెద్ద హిట్ అయింది అదేలాగా సరిలేరు కెబరు దట్ ట్రిబ్యూట్ సాంగ్ ఐ గాట్ సింగ్ జయజానక్కి రామ అదేలాగా అజిత్ సర్కి తమిళలో వీరం ఇవన్నీ సర్ తోటి సార్కి పాడి ఇప్పుడు మళ్ళీ ఈ వర్క్ చేయడం ఐ థింక్ ఇట్స్ ఇట్స్ హ్యూజ్ అండ్ సార్ దగ్గర ఏంటంటే వన్ ఆఫ్ ద బెస్ట్ థింగ్స్ అబౌట్ డిఎస్పి సర్ ఇస్ హీ వాంట్స్ సంథింగ్ హీల్ గెట్ ఇట్ ఫ్రమ్ ద సింగర్ అండ్ హీ నోస్ వాట్ హీ వాంట్స్ అండ్ ఆడియన్స్ పల్స్ తెలుసు కాబట్టి ఆల్ హిస్ సాంగ్స్ ఆర్ హిట్స్ అండ్ థ్యాంక్ యూ సార్ థ్యాంక్ యూ ఫర్ దిస్ అండ్ ఐమ్ ఐ హోప్ యూ కీప్ కాలింగ్ మీ ఐ హోప్ యూ కీప్ కాలింగ్ దీపక్ బ్లూ సుకుమార్ సార్ తోటి దిస్ ఇస్ మై సెకండ్ సాంగ్ అండ్ ఫస్ట్ వాస్ లవ్ దెబ్బ ఫ్రమ్ నానక ప్రేమతో అండ్ నౌ మళ్ళీ పుష్ప టూలో పుష్ప పుష్ప అండ్ నేను యాక్చువల్లీ సుకుమార్ సార్ని మీట్ అవ్వాలని చాలా కోరుకుంటున్నాను కానీ ఇట్స్ నాట్ హ్యాపన్ సో ఫార్ హోప్ఫులీ డ్యూరింగ్ ది ఆడియో లాంచ్ ఇట్ విల్ హ్యాపెన్ అండ్ దట్ టైమ్ ఐ హ్యావ్ బెటర్ మోర్ అప్డేట్స్ ఫర్ యూ మై త్రీ మూవీస్ ఐ థింక్ దేవ్ దే దేవ్ సెట్ ద బార్ సో హై అండ్ ఆల్ ద ప్రాజెక్ట్స్ ఆర్ హ్యూజ్ ప్రాజెక్ట్స్ అండ్ ఒక సింగర్కి ఇంత పెద్ద ప్రొడక్షన్ హౌస్ తోటి ఇన్వాల్వ్ అవ్వడం ఇట్స్ ఇట్స్ అ డ్రీమ్ అండ్ ఇట్ ఎస్ హ్యాపెన్ టు మీ అండ్ ఐ హోప్ ఇట్ హ్యాపన్స్ మోర్ ఎస్ వెల్ పుష్ప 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 నువ్వు గడ్డం మట్టా సవరిస్తుంటే దేశం దద్దరిల్లే నువ్వు భుజమే ఎత్తి నడిచొస్తుంటే భూమి బద్దలయ్యే నువ్వు నిలవాలంటే ఆకాశం ఎత్తే పెంచాలే నిన్ను కొలవాలంటే చంద్రం ఇంకా లోతే తవ్వాలి హే పిట్టలాగా వానకు తడిసి బిక్కుమంటూ రెక్కలు ముడిసి వణుకుతూ ఉంటే ఇదే తప్పవదా పెద్ద గద్దలాగా మబ్బుల పైన హద్దు దాటి ఎగిరావంటే వర్షమైన తలనే వంచి కాళ్ళ కింద కురిసేదా పుష్ప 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 రాజ్